আমি অ্যাক্সিডেন্ট অইয়া ঘরো আটকাই 7 মাস থাকি। আর কোমর থাকি বাজুত, পাও বাজুত হবদ নাই। আর খর বাজু আমার পচি যায়, 7 মাস থাকি বিছনাত। আমার ডাক্তার দেখাইতে লাগে, আপনারা আমারে সাহায্য করবা, আপনারার লগে আমি দোয়া করমু। আমার চলার কেউ নাই, আপনারা আমারে সাহায্য করতা। আর বাইরে হায়দ্রাবাদ যাইতে লাগে, ডাক্তার দেখাইতে লাগে, আমার ই বাজুত হবদ নাই, রগ ছিড়া, কোমরর রগ ছেঁচা। আপনারা আমারে মায়া করউক্কা, আপনারার লগে আমি দোয়া করমু, আর আমার লগে আপনারা দোয়া করবা। এই ভাইর অবস্থা খুব বেশি খারাপ। আপনারা নিশ্চয় তান মুখ থাকি মাত হুনছইন, ভালা করি মাতিতা পারতা না। তান অউ যে কোমরর ই সাইড থাকি লইয়া ই সাইড টোটালি মশায় কামড়াউক, তেলচুড়ায় কামড়াউক, উন্দুরে কামড়াউক, দেশাতায় কামড়াউক, কুচ্ছু চায় কেউ সুই দি লাড়উক, কুচা মারউক, কুচ্ছু করউক, টোটালি কিচ্ছু বুঝইন না, পুরা নিহবত। আর এখন অইছে কিতা, অউ ইটা পানির একটা বিছনা চাদর, অউ দেখতরা পানি পড়ের, বিছনা কইয়ার দিও, পানির মানে তুষক, ইটার ভিতরে পানি আছে, আপনারা দেখিয়া নিশ্চয় চিন পাইতরা। ওটা তানে রাখা অইছে কষ্ট না পাওয়ার লাগিয়া। ডাক্তারে কইছইন ইমিডিয়েটলি তানে ঔষধ করাইতে লাগে, যদি না করানি অয় তাইলে তাইন আর সুস্থ অইয়া উঠতা নায়। তো গ্রামর মানুষ, আশপাশর যেন মানুষ যারা আছইন, এরাও তেমন প্রভাবশালী নায়, মোটামুটি মানে অবস্থা আলা আছইন। তো তাইন তাইন যতটুকু পারছইন সাহায্য সহযোগিতা করছইন। আশপাশর যত বাজারঘাট আছিল, ইতা থাকিও দোকান দোকান থাকি পয়সা কালেকশন করা অইছে, করিয়া মোটামুটি একটা পয়সা মানে ম্যানেজ করিয়া মোটামুটি তানে উপস্থিত কিছু ঔষধপত্র চালাইয়া দেওয়া অর, কিন্তু বড় ধরনর একটা পয়সা লাগে, যার কারণে তাইন আইয়া মানে এই পরিবারর, এই গ্রামর সব মানুষ আমরার অফিসো গেছলা, আমরারে গিয়া খুব রিকোয়েস্ট করছইন, অনুরোধ করছইন যেন এনে একটা ভিডিও বানাইয়া সাহায্য করার লাগি। বিভিন্ন সময় আমরার ভিডিও দেখিয়া আপনারা অনেক সাহায্য সহযোগিতা করইন। আপনারা আমরার অনেক ভিডিও দেখিয়া 3 লাখ, 2 লাখ, 1 লাখ, 10 হাজার, 5 হাজার, 20 হাজার, 30 হাজার কন্টিনিউ দিয়া গেছইন। এখনও অবশ্য আপনারা দিয়া যাইতরা, এরকম পয়সা উঠের। আর আমরা একটা জিনিস দেখছি, যার বিপদ যত বড়, পয়সা তত বেশি উঠে। আপনারা বুঝিয়াও, মানে, আল্লায়ও আপনাইনতর চোখ খুলিয়া দেইন, সবে ভিডিও দেখইন। আর দয়া করি একটু সাহায্য করতা। আর যেগুলোর পয়সা দেবার ক্ষমতা নাই, PhonePe, Google pay পয়সা নাই বা PhonePe, Google pay নাই, কিন্তু মোবাইল ব্যবহার করইন, আপনে দয়া করি আপনার মোবাইল দিয়া এগু শেয়ার মারবা, সদকা মনো করিয়া, সওয়াবর উদ্দেশ্যে, যে আমি দিতাম পারিয়ার না, আমার শেয়ারর কারণে যদি কুনু ধনী মানষে ভিডিওটা দেখে, দেখিয়া সাহায্য করে, তে সওয়াব আপনেও পাইবা। আর এনরে সাহায্য করা খুব জরুরি, খুব জরুরি। আমরা সারা এগিয়ে আওয়া লাগবো এনে সাহায্য করতে। আজকে তান পরিবার আছইন, মা আছইন, ইটা ঘর চালাইয়া যাইবার, পরিবার খরচ চালাইয়া যাইবার মতো কুনু অস্তিত্ব নাই। ঘরর কন্ডিশন আপনারা নিশ্চয় দেখতরা, ঘর দুয়ার ইটাও মখতসর আর কি, কুনু সুরত আছে। ঘরো পানিও পড়ে মেঘ দিলে, সব দিক দিয়া মানে অসুবিধার মধ্যে আছইন। ই অবস্থাত যেন ঔষধ চালাইয়া যাইতা, ই পরিমাণ কুনু টেকা দৌলত নাই। যার কারণে তাইন এই আমরা বরাক কণ্ঠ পরিবারর দ্বারস্থ অইছইন। তো নিচে দেওয়া তানর ব্যক্তিগত PhonePe, Google pay নম্বর থাকবো। তান PhonePe, Google pay নম্বর, ওটাত আপনারা যতটুকু পারইন সাহায্য সহযোগিতা করবা। স্ক্যানার দেওয়াও থাকবো, আপনারা পয়সা কড়ি দিবা। আর যদি কুনু ভাইয়াইন বিদেশ থাকইন, জকাতর পয়সা থাকে, জকাতর পয়সাও দিবা। যে ধরনর পয়সা আপনার কাছে আছে বা আপনে দিতা পাররা না, আপনার ধারর এক ভাই পয়সাআলা আছে, তারে কইয়া দেওয়াইবা, যেলা পারইন। আমি অনুরোধ করিয়ার একটু বেশি বেশি করি সাহায্য করবা আমরার ই ভাইরে।